어? 왔다 보시오. 탔다. 아, 이게 불판이 너무 셌다, 지금. 오 마이 갓. 여기 좀 도려내야 될 것 같다. 요거 넣고 똑같아. 올려줘. 이렇게 두 개밖에 없긴 한데. 괜찮아. 이거 한번 먹어볼까? 뭔가 좀 뭐지 막 담은 그런 맛이야. 이건 어떻게 해? 구워야 돼? 큰 그릇 줄래 아니? 준혁이 아직 있네. 아니. 가위를 자를래? 야, 잘라줘 우리 요리.
그냥 먹어보고. 응, 한번 먹어. 오징어 안 잘릴까? 오징어. 빨려. 잘라? 뭐야 이거? 뭐야? 신기하네. 아니 오징어야. 속살 오징어라서. 떡인데. 오징어야. 오징어. 속살 오징어 이런 거는. 저 맛있어? 어. 해순하네요 원래. 잠깐만.
갖고 이 버스타드는 약간 그 겨자 맛이 좀 많이 나. 맞아. 허니 머스타드. 요새도 사는 곳에 소문들어 병든 임금과 지정하는 소리를 오지 않습니까? 그랑 밥 했지? 안 했어? 최대한 오래된 거 같아. 소금 넣어야 되나? 아, 그냥 하면 소금 넣어야 돼. 많이 안 나오게. 왜? 넣지 말자.
아 여보. 안 그래도 맛없어서 되는데 그런 거 넣지 말자 이거. 그러면 더 맛있지. 아니야 이거 맛없어 여보. 괜찮아 똑같아. 잘 좋아서. 이거 밥 치워. 힘이 있게 구덩이 맞고. 그래서 다 먹었어. 저못 사. 숟가락 이거 쓸까?